大家好，歡迎大家嚟到 Miss Mo Piano Class。今日咧，我哋要講嘅呢個3個 sharp 嘅 minor scale 我哋嘅名就叫做 F sharp minor scale。佢分為3種啦，都係一樣嘅。第一種就係 natural 嘅 minor，第二種咧就 harmonic 嘅 minor，第三種就 melodic 嘅 minor scale。咁好啦，咁大家嚟望一望我寫咗嘅所有嘅音同音名。呢一條就係 natural， 係 F sharp natural 嘅 minor scale。咁大家都見到啦，有3個 sharp 嘅 F sharp、C sharp and G sharp。咁大家可以寫一寫落嚟。好啦，我哋要記一記咧，我哋嘅3個問自己嘅問題。第一個咧就係我哋嘅調名啦，係叫做 F sharp natural minor scale。第二個咧就 key signature， 要背一背啦，有3個 sharp。F sharp、C sharp and G sharp。第三咧就係個 special note。呢一個係冇 special note。即係第7個音係唔使 sharp 嘅。好啦，咁大家記一記，跟住我哋就開始我哋嘅指法練習。而家開始我哋右手嘅 F sharp natural minor scale 嘅指法練習。咁大家咧先睇睇我講解下個指法。一開始右手嘅第一個主音 F sharp 用第2隻手指，跟住 G sharp 係3手指，跟住轉1手指 A，B 係2手指，3手指 C sharp，D 係1手指，E 係2手指，F sharp 係3手指，呢個 G sharp 係用4手指，跟住 A 1手指，B 2手指。3手指係 C sharp，D 又係1手指，E 係2手指，跟住3手指係 F sharp。呢個3手指結束嘅係，但係我哋開始嘅時候咧係2手指開始嘅。而家我哋睇埋咧我哋嘅下行啦。下行咧3手指 F sharp，跟住到2手指係 E。D 係1手指，好啦，跟住3手指係 C sharp，B 係2手指，A 係1手指，4手指係 G sharp，F sharp 3手指，E 係2手指，D 係1手指，3手指係 C sharp，B 係2手指，1手指係 A。好啦，呢個係轉翻3手指 G sharp。跟住 F sharp 係2手指。而家咧完整咁跟我嚟一次上行同下行嘅 F sharp natural minor scale。先揾到 middle C，middle C 喺呢度。咁 F sharp 咧就自然喺呢度啦。咁2手指開始嘅。跟住我嚟，開始2、3、1、2、3、1。我哋彈完咗右手嘅 F sharp natural minor scale， 而家到左手啦。左手咧就唔係好難，不過咧係 F sharp 係主音係4手指開始嘅。第一次轉咧係轉3手指嘅 C sharp，跟住後邊咧係轉翻4手指嘅 F sharp。大家嚟跟住我一齊。咁我哋嚟左手嘅指法練習啦。開始4、3、2、1、3、2、1、4、3、2、1、3、2、1、2、1、2、3、1、2、3、4、1、2、3、1、
練熟嗰個指法練習之後咧，我哋先至開始練我哋嘅背音名嘅練習。背音名好重要，係因為咧大家去到樂理嘅時候咧，scale 要背晒全部嘅 scale 落嚟係非常之多㗎。咁通過練我哋嘅 scale 音階，咁可以背熟啲啦，容易。咁而家跟住我嚟我哋而家開始背音名嘅練習。F sharp, G sharp, A, B, C sharp, D, E, F sharp, G sharp, A, B, C sharp, D, E, F sharp, E, D, C sharp, B, A, G sharp, F sharp, E, D, C sharp, B, A, G sharp, F sharp。好，我哋咧而家開始彈咧就係左手嘅音名背音名嘅練習啦。咁當然啦，指法先練熟咗之後先開始背音名。好，咁而家開始，大家跟住我嚟。好，開始 F sharp, G sharp, A, B, C sharp, D, E, F sharp, G sharp, A, B, C sharp, D, E, F sharp, E, D, C sharp, B, A, G sharp, F sharp, E, D, C sharp, B, A, G sharp, F sharp。好，咁大家咧音名最好都係寫落嚟，好，或者唔識嘅小朋友可以再貼埋後邊嗰幾個，咁容易背咗落嚟。好，剛才咧我哋已經完成咗 F sharp 嘅 natural minor scale。好，而家咧大家見到我寫咗嘅啦，就係 F sharp 嘅 harmonic minor scale。好，都係要問翻3個自己嘅問題啦。好，第一個就係調名，好，記住係 F sharp harmonic minor。好，第二個問題問自己就係佢個 key signature F sharp, C sharp and G sharp。好，跟住咧第3個問題問自己就係 special note 有冇？好， harmonic minor， 記住 special note 係 7 note， 第7個。好，咁數一數上去，有1、2、3、4、5、6、7。好，第7個音係 E sharp。好 ，E 咧你一定要 sharp 嘅，好，因為佢係我哋第7個音，好，又係我哋嘅 harmonic 嘅 minor scale 裏邊。好，大家背一背或者寫落嚟。好，而家到我哋嘅 F sharp 嘅 harmonic minor 嘅指法練習。好，咁彈之前咧，首先要記一記 key signature。好 ，F sharp 同埋 C sharp 同埋 G sharp， 好，3個 key signature。好，跟住咧我哋嘅 special note 第7個音係 E sharp。好，咁大家上行同下行咧係都一樣嘅，因為係 harmonic 嘅 minor。好，咁咧我哋指法咧同 natural 嘅 minor 係一樣嘅，喺呢度要小心啲。好，呢個2手指咧就要攬開啲啦，因為有個 E sharp 喺度。好，咁大家跟住我嚟。好 ，F minor harmonic scale 嘅指法練習。好，開始。2、3、1、2、3、1、2、3、4、1、2、3、1、2、3、2、1、3、2、1、4、3、2、1、3、2、1、3、2。好，右手嘅 F sharp harmonic minor scale 彈完啦，咁而家到左手啦。好，咁左手咧，咁就大家小心啲。好，我哋4手指開始係 F sharp。好，咁因為有個 special note 第7個音，所以咧我哋喺呢度嘅時候要冷開啲。好，呢個位置係遠啲嘅。
好，咁大家跟住我嚟。好，而家開始 harmonic F sharp harmonic minor scale 指法練習，開始4、3、2、1、3、2、1、4、3、2、1、3、2、1、2、1、2、3、1、2、3、4、1、2、3、1、2、3、4。好，而家咧，我哋開始背音名啦。好 ，F sharp minor harmonic 嘅音名咧，好，我哋記住有個 E sharp 係第7個音 special note 係 E sharp。好，咁大家而家跟住我嚟，好練熟指法先下。好，咁而家我哋試下背下，開始 F sharp、G sharp、A、B、C sharp、D、E sharp、F sharp、G sharp、A、B、C sharp、D、E sharp、F sharp、E sharp、D、C sharp、B、A、G sharp、F sharp、E sharp、D、C sharp、B、A、G sharp、F sharp。好，我哋盡量將音名背晒佢，係因為樂理嘅時候咧就會簡單好多啦。大家跟住我嚟，我背一背音名。我開始 F sharp、G sharp、A、B、C sharp、D、E sharp、F sharp、G sharp、A、B、C sharp、D、E sharp、F sharp、E sharp、D、C sharp、B、A、G sharp、F sharp、E sharp、D、C sharp、B、A、G sharp、F sharp。剛才咧，我哋又完成咗第2種嘅 F sharp 嘅 harmonic 嘅 minor scale 啦。好，咁而家咧，我哋就要開始第3種嘅 F sharp 嘅 melodic minor scale 啦。好，第3種咧，我哋就複雜啲啦。點解咧？上行咧同下行都唔一樣嘅。好，上行咧，大家都睇到啦。好，有第6個音同第7個音係 special note。好，呢2個音咧喺 melodic minor 裏邊一定要記住要 sharp， 係上行要 sharp。好啦，咁下行咧就開始記住呢2個音E 同埋 D 呢2個音，我哋就要 cancel 咗個 sharp。好，咁就要還原翻啦。咁所以咧上去同落嚟係好唔一樣嘅。咁大家最好就係寫落嚟，咁我哋就會分得好清楚。好，咁大家要記住嗰3種方法。好，咁接住落嚟咧，我哋就開始指法練習啦。而家咧到咗 F sharp melodic minor scale 我哋咧先講講嗰個音線。好，因為咧多咗一個 special note。好， melodic minor 有6 note 你係 D sharp，7 note 係 E sharp。好，點解我呢度又有 D 同 E 呢？呢2個 natural 咗，係因為咧上行同下行melodic minor 都係唔一樣嘅。好，咁咧我哋個指法練習咧亦都有好唔同嘅。好，我先講講 melodic F sharp melodic minor 嘅 up 嘅指法先。好，開頭咧係 F sharp 2手指，跟住3手指係 G sharp，A 係1手指，B 係2手指，3手指 C sharp， 4手指係 D sharp， 1手指係 E sharp。好，跟住後邊 F sharp 2手指，3手指 G sharp，A 係1手指，2手指係 B。好，C sharp 係3手指
OK， 好 D sharp 4手指，好 E sharp 係1手指，但係最後結束係 F sharp 係3手指嘅。好，唔係2手指，係3手指結束。好，呢個就係我哋嘅上行嘅 scale 我哋嘅指法練習。好 F sharp melodic minor 咧，我哋嘅上行結束音係3手指 F sharp。好，跟住2手指係2手指。好，接落嚟係 E， 跟住到我哋嘅 D， 好1手指，3手指轉 C sharp。B 音係2手指 ，A 音係1手指。好啦，轉4手指 G sharp。好，跟住 F sharp 3手指。好，記得彈個 E 音係2手指 ，D 音係1手指。好 C sharp 轉翻3手指。好 B 音係2手指 ，A 音係1手指，又係3手指，翻返 G sharp， 最後結束下行嘅 F sharp 2手指。而家完整咁彈一次F sharp melodic minor 嘅 scale 嘅上行下行。好，大家跟住我嚟。好，要小心啲個指法同埋音下。OK， 開始2、3。1、2、3、4，1、2、3、1、2、3、4，1、3、2、1、3、2、1、4、3、2、1、3、好，大家咧要練多幾次，咁嗰個 F sharp melodic minor scale 先會熟嘅。好，因為好多特別嘅地方，大家記一記。好，剛才彈完咗右手嘅 F sharp melodic minor scale 之後咧，而家到左手彈一彈佢嘅指法練習啦。好，咁而家咧，首先咧都係一樣，要背咗我哋嘅key signature， 跟住背埋 6 note 同埋7 note 呢兩個 special note。好，係 D sharp 同 E sharp 嚟㗎。好啦，咁我都分開咗唔同顏色筆寫。好，而家跟住我嚟學指法嘅練習。好，開始4、3、2、1、3、2、1、4、3、2、1、3、2、1、2、1、2、3、1、2、3、4、1、2、3、1、2、3、4。好，大家記唔記得呢？我冇提醒大家上行同下行呢係唔一樣嘅。好啦，下行記得我哋要還原咗個 E 同埋 D， 係啦，我呢度就寫咗噶啦，大家可以望一望嘅。好，大家希望背咗佢落嚟下。好，而家咧，大家跟我嚟一次 F sharp melodic minor scale 嘅音名練習。好，大家記一記下。好，跟住我一齊嚟，開始 F sharp、G sharp、A、B、C sharp、D sharp、E sharp、F sharp、G sharp、A、B、C sharp、D sharp、E sharp、F sharp、E、D、C sharp、B、A、G sharp、F sharp、E、D、C sharp、B、A、G sharp、F sharp。好，而家又到咗左手嘅 F sharp melodic minor 嘅我哋嘅音名嘅背音名嘅練習。好，咁大家跟住我哋一齊嚟下。好，開始 F sharp、G sharp、A、B、
E sharp, F sharp, G sharp, A, B, C sharp, D sharp, E sharp, F sharp, E, D, C sharp, B, A, G sharp, F sharp, E, D, C sharp, B, A, G sharp, F sharp。好，大家都仲係要記一記下，上行咧同下行咧係唔一樣嘅。好，記得要還原我哋呢兩個音 E 同埋 D。好，咁希望大家可以再多幾次嘅練習，咁等佢背得熟啲。好，我哋咧已經又完成埋第三種我哋嘅 F sharp 嘅 melodic scale 啦。好，第三種咧係比較難啲嘅，咁所以大家咧就要背多幾次同彈多幾次。好，希望大家咧堅持啦。後邊咧我會再繼續可以拍多啲俾大家睇。